ކިހާވަރު ކަމެއްތަ މި؟ އަހަރުމެން ފޫޓު ތެރެއަށް އައިސް ޒުވާބު ކުރަނީ. ކޮންމެސް އެއްޗެކޭ ނޫނޭ މި ކިޔަނީކީ. ދޮން އާދަނު އެ ވާހަކަ އެމީހުން ކާރި ދެއްކީމަ ނޭން ދައްކާނީ. ދޮން އާދަނު އިނގޭނެ އިސްމާއިލު ހުސެންފުޅު. އަހުންނަކަށް ނޭނގެ ތިޔާ ކިޔާ ބޯވަ އިސްމާއިލެއް ހުސެންފުޅެއް ކިޔާކަށް. އަހުން ތިޔާ ބުނާ ދުވަހެއްގަ ހޮޅުއަށި ތެރޭގަ، ހޮޅުއަށީގަ ތާ އިންދަ މިއުޅޭ ކުޑަހޮއްކޮ ބޭ ތިޔާ ކަހަލަ ވާހަކައެއް ދެއްކި އިރެއްގަ އަހުންނަށް ބޯ ޖަހާލެވުނު ނޫން ކަމެއް ނޯންނާނެ އަހުން ކޮށްފަ. ބޯ ޖެހެންތަ؟ އެވަރު ބުނެފަ އޮންނަ. އެ ދެން ބުނެވުނީތަ؟ އާ، ބުނެވުނީ. އަހުން ބޯ ޖަހާލެވުނު. އެއީ ބޯ ޖެހި ވާހަކަ ސޮރީ. ހިނގާ ގެއަށް ދާން. ނޫޅެ ޒުވާބު ކުރާކަށް. އަހުން ވަކި ބުޅެންތަ އަލިބެމެންނާ ޒުވާބު ކުރާ. ހާދަ ވަރުތަކެއް ވެފޭ މި ތިބެނީ މި މީހުން. އަޅާ ނުލާ. އަހަރުން ދެމީހުން އުފަލާ އަރާމު ގުޅޭތީ ކަންނޭނގެ މިހާ ވަރުތަކެއް މި ވަނީ. ހިނގާ. ނަދުރު އަލީ އޮފީހަށް މި ގެނެވުނީ ދޮން އާދަނު މި އޮފީހަށް ހުށަހަޅާފައިވާ މައްސަލަޔަކާ ގުޅިގެން. އަޑު އަހަން މި. އަޅުގަނޑު މާކުރިން ދޮން އާދަނު ތި ކަންތައް ކުރާނެ. އެނޫން މީހަކު ނޫޅޭނެ ތިކަހަލަ ކަމެއް ކުރާނެ. ނޫނޭ، މިނޫނަސް ނަދުރު އަލީގެ މައްސަލަތައް އެބަހުރި. އިނގިއްޖެ. ތީ ދޮން އާދަނު ކަމެކޭ ތިވެސް. މަޑުކޮށްލި، އަޅުގަނޑު މިވަނީ ދޮން އާދަނުއަށް ނަންގަނެގެން އޮފީހަށް ދުރުވަން. މިހާރު ދުރުވާނެ. އޭނަ ވާނެތަ؟ އޭނަޔަށް މިހާރު ވާނީ ދަންނަވާފަ. ކުރިޔަސް މައްސަލަ ކަތީބު އިނގިދެމެ. ސޮރީއަށް އަޅުގަނޑު އިނދެވުނުކަން. އެވާހަކަ ދައްކަން ބޭނުމެއް ނޫން މިހާރު ކަމަށް. ދޮން އާދަނު ދުރުވެ ދުރުވެ. މިތާ އިށީނދެ. މި ދޮން އާދަނު ގޮނޑި ތަންކޮޅެއް ކާރިކޮށްލަ. ދޮން އާދަނު އޮފީހަށް މި ގެނެވުނީ ދޮން އާދަނު ލާފައިވާ ސިޓީއަކާ ގުޅިގެން. އެ ސިޓީގަ މި އޮންނަނީ މީނދެ ނަދުރު އަލީ ދޮން އާދަނުގެ ރުކެއްގެ ނަންބަރު ޖަހާތީ. ޖަހާ އިނގޭތޯ. އެހެންނަމަވެސް މި ސިޓީއަކީ ސައްހަ ސިޓީއެއް ނޫން. އެ ކިޔާވެގެންތޯ ކަތީބު؟ މި ސިޓީ ކީމަ މީގެއަކުންނެއް ނޭނގޭ ނަދުރު އަލީ ކޮށްފަ ހުރި ކަމެއްކަމެއް އެ ރުކުގަ ނަންބަރު ޖެހުން އެއީ. ކިޔާ ކިޔާ އެއްޗެއް ކަތީބު. އަހުން ހައިރާން ވެދާނެ. ކިހާ ރަނގަޅަކަށް ކަންތައްތައް ވީމަތަ ސާބިތުވާނެ. އެ އަރިރުކުގަ 27 ޖަހާފަ އިންތަ ސަންޕާފުޅަށް ފެނިގެންނޭ އަޅުގަނޑު ގޮސް ބެލީ. ބެލިއިރު 27 އިނީ ހަމަ. އެހެން ނަންބަރެއް ވެސް ޖެހެންވީނު، 29 ވެސް ޖެހެންވީނު، 42 ވެސް ޖެހެންވީނު، 47 ވެސް ޖަހަންވީނު. ހަމަ އެ ހުރިހާ ނަންބަރެއް ވެސް. ހަމަ 27 މި ޖެހެނީ. 42 ކީއްކުރަން 54 ޖެހިޔަސް އަޅުގަނޑު ދަންނަވަން އުޅޭ އެއްޗަކީ މި ސިޓީއަކުންނެއް އެނގޭކަށެއް ނެތޭ. އެ ސިޓީގަ މި އެ ރުކުގަ ނަންބަރު ޖަހާފައި ވަނީ ދޮން އާދަނު ނަދުރު އަލީ ކަމެއް. ބައްލަވާން ކަތީބު އަޑުއަހާބަލަ. އަޅުގަނޑު އިހަށްދުވަހު ހޮޅުއަށީގަ އިންދައި ކިތަންމެ ބަޔަކު ދައްކާފަ އެބަހުއްޓޭ ދޮން އާދަނޭ އެކަން، ނަދުރު އަލީއޭ އެކަން ކުރަނީ. ދޮން އާދަނުގެ ރުކުގަ 27 ޖަހާ މީހަކީ ނަދުރު އަލީއޭ. އެއުޅޭ ބޯވަ އިސްވަ ބުނި، ކުޑަހޮއްކޮބޭ ބުނި. ދެން އޮތީ އެނގޭކަން. ދޮން އާދަނު ރުޅި ނާންނައްޗޭ. އަޅުގަނޑެއް ނޫނޭ. އައްލާ، އަޅުގަނޑު ޖައްސާނެ މައްސަލަ އެބަހުއްޓޭ އިނގޭތަ ކައްތާވެސް. ދެމީހުން އެކުވެރިކަމަށް ބަލާ މީހުން ހުރާ ދެން މަޑުން މި ހުންނަނީ. އިނގޭތޯ؟ ބައްލަވާ ކަތީބު ކޮބާ އޭރިއޭ؟ ކޮބާ އެކުވެރިކަމަށް ބެލި؟ އެކަމު ދެން ސަރުކާރު އޮފީސް ތަންކޮޅެއް މަޑުމަޑު. އެހެން ބައްލަ އަޅުގަނޑު ގެޔާ ޖެހިގެން ދޮން އާދަނު ގޭ މި ހުންނަނީ. އިނގޭތޯ؟ ދޮން އާދަނު ގޭ ހުންނަ މިޑިލި ގަސް މި ވެއްޖެ މިހާރު ބޮޑު ކަމަކަށް އިނގޭތޯ؟ މިހާރު މިޑިލި ގޮވާ ވާހަކަ ދައްކަނީ. ދައްކަން ނޫންތޯ؟ އެލޭ ހާ ފަތި އަޅުގަނޑު ގޯއްޗެއް އިނގޭތޯ؟ އަޅުގަނޑުގެ އަންހެނުން ސުރައްޔާ މުޅި ދުވާލު ހަތަރު ދަމު ރޭ އެއްކޮށް އުނަގަނޑު ރިއްސާތީ. އަޅުގަނޑު އެއްވެސް ކަމެއް ކުރެވެނީ ކީއް މިހާރު އެ މައްސަލަ. ކީއްކުރަންތޯ؟ އެ ފަތްތަކެއް ހޮވާ ހަމަ. މި ބޮޑު އެއްޗެއް ކަމެއް ނޫން. އަޅުގަނޑު ސިޓީ ލާމެ. އަޅުގަނޑު ބައްލަވާ ސިޓީއެއް ނުލަން ކުރީގަ މި ގަހުން އެޅިހާ މަދެއް އެ ސުރައްޔާ ކަން. މި 27 ނަންބަރު މި އަޅުގަނޑު މި އާ މައްސަލަ ނޫން އިނގޭތޯ؟ އެ ހުރިހާ މަދުތައް ކަނީ ވެސް އެ ސުރައްޔާ. އަޅުގަނޑު ނުދައްކާ ވާހަކަ. ސުރައްޔާ އެކަނިތޯ މަދު ކަނީ؟ ދެމީހުންގެ ތިހުރި ހިޔާލުތައް އަޅުގަނޑު ވަރަށް ރަނގަޅަށް އަޑުއަހަން މީނީ. ކަތީބަށް ވަރަށް ރަނގަޅަށް އަޑުއިވިއްޖެ. މިހާރު ދެމީހުން ވެސް ދައްކަނީ ހަމަ އެންމެ ރަނގަޅު ވާހަކައެއް. މީގެ ކުރީގަ ދެމީހުން ވެސް އުޅުނީ ވަރަށް އެކުވެރިކަމުން. ވަރަށް އެކުވެރިކަމާއެކީ ދެމީހުން ވަރަށް ގުޅިގެން. ރަށުގެ މީހުންނަށް ވެސް ފެނިގެންދާނީ އެ މަންޒަރު. މިއަދު އޮފީހަށް އައިސް ތި އެއްބަނޑެއްބަހާ ދެމީހުންނާ އިނދެގެން އުޅޭ ދެމީހުން. ދެމީހުންގެ މައްސަލަ ދެމީހުން ޖައްސަންވީމަ، ދެން ތިބޭ މީހުން ދެކޭނީ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް. އެހެންވީމަ، ދެމީހުން ވެސް ވަރަށް ރަނގަޅަށް ވިސްނައިގެން ކުރިއަށް އޮތްތަނުގަ އެކެއް އަނެކެއްގެ މައްސަލަ ނުޖައްސާ، ވަރަށް ރަނގަޅަށް ދިރިއުޅުން އާރާސްތު ކުރަމުން ގެންގޮސްދިނުމަށް ޚަތީބު ވަރަށް ބޮޑަށް ނަސޭހަތްތެރިވަން. އޭގެ މިސާލެއް ޚަތީބު ދައްކާލަދީފާނަން. އެ ގަލަން ނަގާދީބަލަ. ޚަތީބު ބުނީމެއްނު ދެންމެ މިސާލެއް ދައްކަދީފާނަމޭ. ހަމަ މިގޮތަށް ނަދުރު އަލީ މިތަނަށް ވެއްޓުނަސް ކާކު އެންމެ ފުރަތަމަ ނަގާނީ؟ ދޮން އާދަނު. ދޮން އާދަނު ވެއްޓިއްޖިއްޔާ ކާކު ނަގާނީ؟ ނަދުރު އަލީނު ނަގާނީ. ދެން ޚަތީބު ވެއްޓިއްޖާ ކާކުތޯ ނަގާނީ؟ ވަރަށް ރަނގަޅު ސުވާލެއް ތި ކުރީ. ތެދެއް، ނަދުރު އަލީ ކާކު ނަގާނީ ޚަތީބު ވެއްޓިއްޖިއްޔާ؟ އަން ދެމީހުން ނޫންތަ ނަގާނީ؟ ދައްކާ ވާހަކަ. ޖަވާބު ވެސް ވަރަށް ރަނގަޅު. މީގެ ފަހުން ދެބޭފުޅުން ވެސް ވަރަށް ރަނގަޅަށް ވިސްނައިގެން މިކަން ޚަތީބު މިދޭ ނަސޭހަތް ވަރަށް ރަނގަޅަށް އަޑުއަހަން ޖެހޭނެ. މީހަކު އެއްޗެއް ބުނާހާއިރަށް ބުންޏޭ، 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 ބުންޏޭ. އޭގެއަށް ތަބާވެގެން ނުވާނެ. އޭގެ ހަގީގަތް ބަލާ، އެއީ ކިހާ ވަރެއްގެ ހަގީގަތެއް އޮތްކަމެއްތޯ ވަރަށް ރަނގަޅަށް ވިސްނައިގެން، ބަލައިގެން، އޭގެއަށް ދިރާސާކޮށްގެން ކުރިއަށް ގެންދިޔުމަށް ޚަތީބު ތި ދެބޭފުޅުންނަށް ނަސޭހަތްތެރިވެ، މިއަދު މި މައްސަލަ މި ހިސާބުން ބަލާ ނިންމައިފި.